윤복 씨. 제가 돈이 많지 않으니까 이제 밥을 살 일이 있었는데 아무도 나는 진짜 감사했어요. 누나 거기 밥 고마워요 누나. 착한 누나예요. 제가 이런 얘기해서 어떤 분은 누나랑 약간 썸이 있었던 것 같아요. 빼빼. 오해줍니다 그냥. 누나 너무 누나예요. 누나들한테 그렇게 안 해. 누나들 나이 누나들. 아, 그러니까요. 맞아요 진짜. 아, 그 갈비에다 넣는 아주 요거. 예, 이렇게 먹으면 진짜 맛있어요.